आले तो दूध लेने बुझके ताले लोल लोल बीस खाई कर लोल काय तो खाई कर मरी जी लोल कौन के दिब्बी सेंती काम मन खाय पाए करबा की ए चौकी मनर बुद्धि आका सेंती कौन बीस खाइलानी काय कोंती जीबी बोलानी गाले काढा करबो सेती काय कर सामर मा केंती लागला नी लागो बे काय लागले मिसा काय ए बेतान उडी चाचू से जे ए बेतान उडलिया दिस बे आर काय कर बितबे ए चौकी मन के जब तक कोइले न बुझाता ए तो खायला काय ना लाते काय खाय पाए कान लुसनी रे केंती पाए तो काम लिनी केंता उड़ा सुन लिनी कान नाय रे मारन तू कान ले मोग मिसा मुई मिसा तो पिला बोलता नु बोल पाए तेरली আমার বাবা মা মনোর পায় বলি রে পাশরি কইলি কান নাই করে পূর্ণি তুই খানলে মোর জীবন আত্মা কান্দি গালানি পূর্ণি তুই কেবে মিশাইতি কান নাই काय করবি তবে কাই করবি তে বলে মিশা মূর্তি রৌরে কেবে আজ নিয়ে নলে পর মিশা যায় কি পূর্ণি তোর পায় বলে তুই পূর্ণি জেন্তি যদি খান বলে মুই কোনটি আলে পারি জীবন নলে আন্ধ্রা কুলি উঠি দিবি পূর্ণি केंती नाव काय और তুই মোক কাই ফাইতে কইলুস নি काय করবি তবে তুই সেন্তি কই দিন কে সেন্তি আকা ফোন লগে মিসা কই বিডরাইবু মিসা এ তোর নলে মুই নো খাতাই পূর্ণি তোকে केंती नाव काय लोल काय मोर जी लोले তুই কাই দিছাই বা খাতা মন সে কইবু তুই চারলে সরারি না পূর্ণি ওই খেবকে জুকো তুই তো কেবকে কই বুঝকি তোমার ঘরে কে খাই না বলো তো কে কাট না করতি না লুচি আইবো বলো আন্দাই দিলুস রে পূর্ণি চনে খর পাই মুখে তুই দেখনি কোনটি জিবি বলি বাড়ি লিখারে কোনটি আইলু সারি মুখ খান্দাই দিলুস কাকড়া দরবার লোককে তেমন আর খেনে কালাই আলে আমার সে মানে আর কলকলেইছি রে হাই বড়িয়া ঠিক ধান মিন্ডাইলিছে যে পরে বারলা সমান খালি পোলা ফারলা काय করছু কাকতি লাগলা আজকালি বড় জাতি ও ফোনে জবর হেসি বলি ভাবতেলি দেখলা বলে মূলকে নাই কত কুইন্টাল বেলা বল या कुकुडा म्हणली साडी बडे आरला कोलाई रे गोर दुआर खाई কত কুইন্টাল পর হেসি বলা বলে ওরে 25 কেজি মিশন না আইলা খাই যাচ্ছি রে মার না রে আলে সমারি খাটা কলছুন রে खायला খাই বলে শুন खायला आज कुस्कुटी आइलुस ने খাই বলে দেখলুস কি নে সমান লোন ফোন কর দি করি বেড়া খুড়া চাষ কর দিলুস না মিনে লাগল কে পোল পারে পোলা ভরলা নি फल बेसी होला जा খেন্তি কি সমান ফোন কর কুইন্টাল ভারছি বলা বলে 25 কেজি মিশন না ভরলা এটা কাই কা করতি या কেনটা করবে আর আজ কেনতা করবে তবে কুকুড়া মাগরা আছে দান মিডাইলা লোক মন কে ও ইসা কাই করব বলে ধান তো মিনে সরলা সরাসরি গেছি ও আজ সরাসরি সরাইলুস কি সারা দিলে নাই এতে গোট কাম করবে সে সেন্টি কুড়াল গোটা নো আজি বাজু খাম বে কাই করতে হবে হ্যাঁ দানাল বিকাই দানাল বিকরা ডাব ডুবা তো নাই ধান মিলে কাটা খাও তো খাইরা রইছি বেকায় দেখ আর ফরুটারে আছে হ্যাঁ পোলটা আছে নি বুঝে বড়া কল কিলো আছে আছে হয় হয় ঠিক আছে মানে যাই দেখো বলে কান্তা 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 রাত দেখে ভাত করু বলে আরি নি আমি যাই দেখো জু ডাব তো পূর্ণ ফোন করছি পুনি হ্যাঁ আগা সসেলা কেবে তান লুকনি মেলা বেদ দুই হাত পারা তাহলে ফোন কর দে আলে ফোন কর দেবে না দৌড়লাম তা কলকাতা এসে আছে আজকাল দিলাম তাকে তাকে আরে দেখ গা তোকে চারছে আরে লাগতে বে কথায় বি মন করলে তো বেশি মন করলে আছি উদলিয়া पर जिबिल ओय तखर गेरे जिबि डायरेक्ट तोर मन का तू उदला जानल जनता तो सांग सबर कहली बुझे बुझे तकली तर काटे बोल बता जुगा असुसिला हमर नाम लागबे गोरे जुबे जाकिया कर जुगा सुशीला हमर नाम लागसी बे पानी द्वार ना द्वार लियाची जिबार जाय को पानी द्वार बराचे जाबे त बेल सुशीला बाटा बेले पर आइ बुसिने बुलबा पर जुसिने बाट बाट हां जाबे तबे হয় ধান তো পুঁজে আছে
দিকে যাম বেটা না চেন্দি কুড়া আনু কই তোকে আর নৌকায় চেন্ডি কুকুড়া কি কাটা খাইছ তো পনির খুনা নল তার পায় অন্ডা উন্ডি আনদেস কায় ইয়া সে নি পাশে বড় খেয়াল করতে কি আছে বড় কি আজিকালি তোকে মন জানুস বড়া হেটা নৌকা ও সেটা নৌকা পিলা তো চিন্তা তো না যে চেন্দি কুড়া আনু বেতনে আমার ভাই হেলা তারপরে পনির গোটে করে টাকা পাওয়া লাইছে কি ওই সিগায় একলার পায় এইসি হেলে আনু আর গোটে কাজ করা সে 3-4 লোক তো মিলে চলে নাই আমরা গোটে কাজ করা মদ দিয়ে দেবে বেশি মদ আমি কাটা খাম আমি আর খাওতা চেন্ডি কুকুড়া খাও বেগাই চেন্দি কুড়া যে বিয়ার খাম কি কাটা যে না লান্দা লুন্দি মদ ডান্স বলা নাই রে ওই না লান্দা লুন্দি বেশি কাকতি লাগে লান্দা হইলে মতে গন্ধ লাগছে না বিয়ার গোটা নি না বিয়ার আনতে বে খাও আদি তো দান মিডান সারলান সে মশলা মশলি বাটি রো মুই গালি নি হ্যাঁ জিবিয়া রানবি হয় সে ডাবুড বাটি মা করা দস কি নাই আচুন আর কেন যায় লু দাইত কা বুলো पर যায় রে সাঙ্গ ফাইটি কাবার লেকু নাই বুললুস নি ফোন কর দারি করি সমান কুলা বাটা টিগরা কাটাই বুলাই লকমন কাই বলবাই গরে ফাইটি কাবার নাই কি বুললুস নি আডরি নইলে ডেং গড়ি অধিক কাই রকম হইলুস নি তোর বাবা ন লাগে গরে ফাইটি কাবার নাই নাকি বুললুস নি বুলতা রাজি বুল ফুর্তি বুল লেকুন লাটা নাই বাবা আইতে বুলবা কা যায় রেলি কোনটি বলো যাইলি সাঙ্গ সঙ্গে বুলবা কা যায় রেলি উবুল না বুলবার কায় অলক মা কেন সাজে কো তুই সাইজ কোলানি সকাল তানি উঠতি করি সমান জিবাই সকাল গটতর জিবাই ফাইটি কাবার সারলাই না কি টুকলা আছে দেখুস না ওই সময় এসে কেন ফোন ধরলাস তুই রাটুল শুনি রাটু না লার তান নইলে মিছা কেতলো রাত আছে তোকে জানা জানোস আজকাল তোকে ফোন 10টা ধরলে মিছা লোক না জানো তুই না জানোস তুই না জানোস তুই তো কোন সময় লাই নাকি দে তাকর ঘর তোকে সুছিলা সে মিছা আল কিতা বললুস নি সুশীলা সে তো কথা করাই দিলা নি কি ওই না যে মাত্র তুই দেখিনি ফোন করা জিবা রে আলো নাইনি মোবাইল গোটে রাজি নইলাটা পারলা আছে তুই কাটা খাইছ দেখো ফাইটি নাই খাবার নাই দেখ কি বেলে আলে ও কাটা খাইছ কো পনির খাই বাবা পনির খাইছু আন্দে আলে রে তুমি মাঝি জানতা হলে হুয়া সমাজ যেতে দেখলে কল ফোন তো ধরে না তাকে বলে ন লাগিবে কি আর সকাল তানি যাইছি আর নানি কাম নাই তা কাম মন নাই কি ঘরে কত গুড়ি কাম আছে ওই গালে নিছে মশলা মশলি বাটি ফাইটি খাবার নাইনি বুলবাট আছে দেখ কি বেলে আলে বড় জাতি লোক তাহর গট্ট কি সঙ্গে মিক্সি করে দিবাই আর সমান কাম নাই দাম নাই হয় হো ঘরে লেগু সুতা নাই তো কি লোক কাই কি তো কইলি সে মশলা মশলি বাটি গো পেঁয়াজ ভুজি কাটা আছে কি নাই ফোন করছ না গালি নিতে আনিবে হলা যা যা বলতা ফাইটি নাই খাবার নাই গোবর কাতরা কেতে কাটা করবার আছে বুলবা কে আকা যাই কর গোবর কাতরা কত ন করু চালে সেটা না গোবর গুবার বান নানি বুলবাট আছে আন্ডরি নইলে কোন তেল যাইলে 3টা ফিলার আয়া হইতানি লেকু সুরতা নইলাটা আন্ডরি বুলবাট আছে দেড় কি বেলেও নানি শোন ফাইটি খাবার চিন্তা না আখে যা ফাইটি কর অধিক কল না হবে কাই টিমবাক গেলি নি গালুস নি সকাল তানি লেকু সুরতা না ডেং গড়ি নইলে আন্ডরি पिंग बेखेगा मा काई के न कल लुसिनी सब दिल तो मुई सब पिंग लेनी गोठार पानी आन देलिनी बुलता गाय आंड्री सोंडी नानी समान बुल्लानी आंड्री नइले इरिकटा आसु फाइटी काबार करले नय गोरे एकला हइलिन काई की फाइटी करबाट ले कुसुरता नाय ओबर कातरा कायरा करबी सकाल तानी उठी करे कत फाइटी करबी मुई करबा के मिसलिनी काई एडक नान फाइटी कोलिनी नानी संगदारी करे संग बिड़ी करे बुलवा फाइ दिबाय सब लोग गेलाई नि बिरजी यार मिया के ना जाई जे न जाई जे कुनी जाता काम दाम নাই নি করে ফাইটি কাবার দেখুছ নাই কাম করবে কল না হবে কল না হবে কি আর উঠলা সকাল তান যাইরলে কুনি নকল কলইবে গোরা গায় কাম মন নাই নাকি কাম দাম করবার নাই খায় নাই বাড়ান চুড়ান কেতে খাইরা করা গর দুয়ার লিফা পুতা করবাটা মন আছে লেখু নাই ইড়িটা তু কুনতিয়াল যাইরলে 3টা ফিলাটই ফাই গর দাঁত মুর জড়াই নাতি দেখতুছ নি আলে গমাক গেলি নি গোবর পিংবাকে যা অধিক কল না হবে কল না হতনি কি আর উঠলা সকাল তানি বাড়াই যাই সারি আজ তো গোবর কাতরা কলা দি না পুরো খাইটা আও বেগিয়া মারানো বেগিয়া পাখনা চাপাইলু কি পাখনা চাপাইলা আছে ওলো টেক্কা ওলো মারান পাইপ দিলা আছে এটা না দলিয়াছি এডা পাখনা না চাপ টেক ওলো টেক এ মানা চাই অনুমান কিও এডা পাখনা চাপাইলা আছে না চাপলা আছে ও দারলুস কিয়া দারলি এদে ওলো পাখনা টেক তো ওলো গুচাও চাপলা আছে আতে
maran ho Al kaya uluk ce. किनाला नि काट झड dor kayo maran Mana ini sama man para. Alan. parlio ah Ei gala kaya. Ela. Ini kakakra sina edek mat. Tahna ai abi terla te bolun se dekken dala hu Eta mona ratya. maran ho ale ale E Ye pasti de. darat cerla to tre. goट बोटा আছে কাই কি Halo, kita. এই বার দেখ তো अलाला देखि देखु Ramo seti gotak batke ogo tu. এইবার দেখো Moke sebel cabi larai bes dor. चला फोटो तो juga susu latut kan kalau beku dorli আছে ala juta be laksi ar gore ge दर छोड कंदा फाइनली हेलन sabla rai maran sabla te gotak dor purno dor e beo eta sabi kala cek akran ala kaya sabla cek purno nana maran mapru chad mapru to kan nodia devi kodli devi chuda devi kalya kugdar gu devi tui ana na e ramo utao kai na dor kayo maran ade nosikalla e ramo ao maran nai ni nodia devi bole nai kodli devi bole nai alani কালিয়া কুড়ার গু মিশর দেবী বললিও না ছাড়লানি মারান দেখিয়া ও কেনে গলাই এটা মন মরাইলাই হাই মারান কেমন কেনে গলাই ও চাকি রে রাম এ রাম মরাই ভাই এটা মন দুইটা পর ini galai Purno ini galau iya pagna gotak murate chapai di kari bendia ramo ini galai Purno jibita ekta bad biar yan biar gotan biar aram khai jibita kene galai kina eta mon kene galau so iya deh উড়াটের মানায় মন রে ini gala এটা মন নাই জিবার আছে মন মরাই ভাই লোককে ইতা চেঞ্জি কুড়া হতে কানলি কোটি টাকা তো বইলাছে পনির মিশা হয়ে যাই শিখায় আমার তো হিসেবে মাছ মশলা আনবো পছন্দ খাই যাতি মাঝি রান্না শিখি সবাই কলা শিখি নাকি মশলা মশলি খাই যাতি সব বলে আই গড়ে আর ঝুটাই দেওয়ার কি না মারান খেল হেতলা নিবে মাঝি একা লাগতেছি আমার মাঝি ঠন্ডি পারতো মারান কাই ছোট ছোট গাড়ি মারি শুকাই রে নাই রে জাতি আনা কাই জাতি রে মারান ইনতি তো কুবলি বাটকে আসতে সমান টাইম জায়গা খাই যাচ্ছে আনা রে कोई भी ना चिंता करना है पूरा कोड़ी उड़ बाई कियो ना हो बाबा आइला नहीं रे ये मन इथि बसला तो जो कोड़ी जीता ना रे कोन के मन काय न खोई कोइले ना कोइले मन जान भाई ना करा भाई बेटा गोरे गोले तार मा खोई दिबी जे उता वसक से रो जीता देखला आते तो मन बाटे से नो देखला गोली बोले माइज के कोई दिबी जे समान ता उठा बस कारण हम माइज खत खता कहते लारे कोई दिबी आज तक उठा बस करा तो केनो नाही इंदी तो ना जान रे मार जिबे बनो मोर कोई देखा है पिटा पाइलो तुम कोई दे बोला क्या कैसे ते जीव बोल एक खुद को भाई ए सुशीला ये दे ए बाना संग इति के जात होय हामी खाता करी आइबु हा आइबु जाई रुआ देख तो कोई बुझे हेलो जो তুমি তো না না বল हां खाई बेटा सीधा कि नहीं खाई हो ते बस मोटा ता कोई बस तो अले नगना ना बोलছো ना काय आजकल सब चलला আছে ना बोलছো मगे खाइलुस नि ना एडक मार तो भाई ना बोलने खद मन दुई लोग बस काटाइलेनी पूर्ण मन আমি সাকতো না না বল মরাই বসি না खाउस নাই
বাচ্চা মন ছাড়লে হয়েছি आले तर बुदल्याने बुसक्यान आले लोल लोल बीस काय कर लोल काय तर काय कर मरी जी लोल कोणती की दिब्बी হ্যাঁ তুই কাম মন খাই ফাই করবা কি তখন মনের বুদ্ধি আকাশ আনছি কোন বিষ খাইলানি তাই কোনটি জিবি বললানি গালে কাটা করবো সেটি काय कर समर मा केंती लागला नी লাগবে খাই লাগলে মিশা খাই এ বেতান উড়ি চাচু খাই যে এ বেতানি উদলিয়া দিবস বে আর काय করবি তবে তখন মনকে যেটা কইলে না বুঝাতা তো খাইলা काय नाही लागतं काय খাই ফাই কান্দুস নি রে केंती पाय तो कांदली नी केंता उडा सुनली नी কান নাই রে মারান তুই কানলে মগে মিশা মুই মিশা তো তোকে পিলা বেলতানু বল পাইতেরলি আমার বাবা মা মনোর পাই বলি রে পাশরি রইলি কান নাই রে পূর্ণি তুই কানলে মোর জীবন আত্মা কান্দি গালানি পূর্ণি তুই কেবে মিশাইতি কান নাই काय করবি তবে কাই করবি তে বলে মিশা মূর্তি রও রে কেবে আজ নিয়ে যাই নইলে পর মিশা যাই কি পূর্ণি তোর পাই বলে তুই পূর্ণি জানতি যদি কান্দুস বলে মুই কোনটি আলে পারি দিবি নলে আন্ধ্রা কুলি উঠে দিবি পূর্ণি केंती नाव काय আরে তুই মোক কাই ফাইতে কইলুস নি काय করবি তবে তুই তো সেন্তি কই কই দিন কে সেন্তি আকা ফোন লগে মিশা কই কই বিডরাইবু মিশা এ তোর নলে মুই নো খাতাই পূর্ণি তোকে केंती नाव काय लोल काय मोर जिबी लोले তুই কাই বিষ কাই বা খাতা মন সে কইবু তুই ছাড়লে সরারি না পূর্ণি ওই খেবকে জুকো তুই তো কেবকে কই বুসকি তোমার ঘরে কে খাই না বলত তো কে কাট না করবি না লুচি লুচি আইবো নান্দাই দিলুস রে পূর্ণি চনে কর পাই মুখে তুই দেখনি কোনটি জিবি বলি বাড়ি লিখারে কোনটি আইলু সারি মুখ খান্দাই দিলুস কাকড়া ধরবা লোককে কেমন আর কেনে কালাই আলে আমার সে মানে আর কলকলে রে ইতা রাম আর পূর্ণ কেনে গলাই মুখ কথা উস নাই গাই আজি জিবি কাকড়া বাজি বিয়ের গোটা আনবি এস কর না গো ভাই মোরাই বস নালে নাই নাই সরি কিষান ধান কো পাগলান মারে তো হবে না দেখি ফার্স্ট টাইম দেখলি তো ভাই নাই কিষান তা কে বল পাইলা না কো ভাই তো জোর লাগো হ্যাঁ র রে ননি গরে গেল হলো ভাই সরি সেন্তি কো লাগাও কিনা নাই জীবিতা আজি কাকড়া বাজা করবি ফুল লেস করবি তবে এই কি বাতি আর গালিনি তাকে লাইন মারলি গালিনি দেখ ইতি এস কর দেলানি গায় বল না রাখা ও হো আর র এবার জানলি তোর রঙ ডঙ ছাড়াই দি আরে ননি গালিনি দেখ তোর পাইটি করবি র এবে তো মোকে বিডরাই করে উঠি গলায় মন মুই আরে সমান কাকড়া তাবাই করে ডুল দেলি আছি জীবিতা কিনা হলে মন করছ নাকি মোক দে তক না হলে গাইছন দিন কোনি তো জোর লাগো নাই আলে काय मग ना तक ना बोलबी काय की সরি গাই রবে ফিরি সাননি নাই হলে গাইছমা কর দেউ নাই হলে গাই নাই तक ना बोलबी হলে গাই আলে পুরিয়া আইলিস নিকান তাপ গেলেন রিসানা হবে গাই দে শুন ওহো মোরাইলাও আলে গেল দিবার কি নাই কোনটি দিবু উদলিয়া বাই লুস নি কেতা উদলিয়া যাইছি আমার মামন দেখলা আমার বাবা দেখলা আছে লাগছি দেখি রু হবে গাইছে মন মিশা তো কাটা হইতে লাই কাকড়া দড়ি যায় লু বলবি গরে যাই কুড়া শুনবি তো মুই ললে আজি সে জুললে মরি জুললে তো কি বড় যাকে আল জুতা ঘরে যাই দেখু তা জু তারপরে দেখবার ইছি জু আলে জুতে দে দেখ কোনাই কাকড়া দড়ি যায় লু বলে জু দেখ রে আর এই জিটি জিটি যায় লু বল না সে মন কেন তো সে মনতে নিকালাই কোনটি কালাই গেলাই যা হবে আয়াকে তোকে যে সম্মান কাবিল আছে দেখি দিলি যে সেমন খন্ডে গুচি বিশাল কই এখন আই দেখিনি কিন্তু না করা তামন সে কোনতে পিলা সিটাবে আছো সেরে সমারি সমারি খাইলা খাই বলে আইলু তোকে কেনে গেলা তো কি না তোরা মাদিনে বিপল্লা হ্যাঁ সেন্টার মার্জিনাল আসবে নাকি কেনে এখানে তো সব তো ভর্তি আছে আছি আর কেনে গালাইতে বে দেখনি দেখ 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 কেন জানিস হিসাব তোরা মাদ বাড়াচ্ছে বললা তখন মুই এবে হাত নিয়ে আইলা বলে বাটে বসিলাই
बाटे हां बाटे एकला बसले ने कुकुडा आदि काइटा आनली छु डक भितर होय जे बसिरला बाटे बसिला देखनी मुई केनता हेबी बोली मुंड चेक देला पहली सुन सी नहीं खाइदा मुई आई हाथ त नाश्ता लिखी नहीं आइला बोले झूठे दिखे सामान धीरे करी आना आना ही आइला बोल से मन बट पिला मन संपोज दिला सारोइलु एटा कड़े मार हिट लाइट दे या नखनुका उल्टी गाला होय सामान किंती ही छोटो छोटको हिंदी आइला बोल लगी कोनति देखलु से बाटे तो आरी हाटे जो बाटे आछे से बाउंस घोस तले तो कोइली कि नाय पाक्काले कुकुडा गेनि गाला बोल कोइली कि नाय सीधा तो ए मन दिन में के खाइति नाय खाबार ना केने गाला नि खाइता बोलली कि नाय तू तो मुके लागि पकाइली सत কথা मुई जानी ता कि कोनति देखलु आइला बोले बाटे बसिला जे समरी या मुई देखि देखि मुंह के लुचे के उठेली मक देख लगी नहीं से तो कोनति देखलु आइला बोले बसिला रे समरी से मन मुई तो समान देखि देखि छोट बार गोरे छुंटे एली छोट छोट हिंदली नि मुंह लुचे के दाबी कि के दाबी जानि ना पारली आई समान से मन देख लगी नहीं कि से मन को कार संग देखलु से पिला न जानि कोनति जगह से ओडे से काकड़ा धरु मन जाइले से ओडे कोनति जगह केंद्र आले यार आखता कोन आए आले जाता ले होबे काय से आखता कोई बुलना ला बरो कता का डांडे बार करना है सत কথা যে না কইলে মিছে না হয় আমি ঘর তোকে গেল তোকে কই দেখু হইছে সেটা কলে খাইছি নলে বজ্জা আখতা কোন আই দে না কই এই সমরি খাইতা চিন্তা করে আমার মা মন তো আছে আমার বাবা আছে দেখলা আছে বে কইলিন তো সিমরা রবন তুই যা কইলিস নি না সকালে নিচে লাগলি জিনেন সিমরা রবে বলে কইলিস খাইতা গিড়গিড় ন খাইতা ন লাগু দেখলুস নি না গোটে পারা তোকি বলে তা গিড়গিড় ন বলে ওদিক মুন্ডে বসাইবার না আজকাল তোকি মনে आइलु हां कोणती जायरलु आदात का बुलवा पर जा रही हां बुलवा में जायरलु हां आंध्र ओडिसा बुली को आइलु सही कि नहीं हम्म लाज ना है बुली जायरलु नहीं पार्टी का बात साड़ी कोरी तो पार्टी कोई बार पार्टी सब दिन का कर दिली गाय मां दिन के कर ले मिसा लेकु सुत्ता ना पार्टी कर बाटा बिना माजी ने भी बोलु सर केड़े दूर जायरलु जा रही खाय हाटे जीवा बाटे आते जीवा बाटा बोलिला चालिरला बे यार है नहीं मुके न देखे बोलाबे मान मुंड उचे गरम दिला दिगरी मोई बा छटको हिल्ला बोले कुन जायरलु ए आमर संग मन संग बसबा के जा सांग मन संग तो बाबा काय बोलला आसी करे केनताय बोलुस नी जीवा राते बोले उठी जा रोना है तोले को सुरता नाही की तो बाबा के ना जानला तो का दरनर लोक सब लोक जानत तो बाबा एडक दरम लोक के तू देखनी खाता को सुनाइलुस नी लोक डांडर बाटर खाता सुनते रहबा तरुनी बोल गोटे तो की बोली मुंडे बसाई रहबा पिता साके कल लईदी मोर टन खाइ बोल मोर पारा माइदी के तू मोर पारा आया कर न मानलुस नी बोले यार बाकी लोक मानसु की तू नानी समान इति काताओ आइति काताओ लोक देखले खाइ बोलबा तो बाबा देखला बोलिस नाइरा डांडर बाटर लोक देखले खाइ बोलबाई कोन डोंगरे कोन बालिया बाड़े कोन ती खाइटा खाताय बोलबा तो मन अच्छा लूटी गाले नय हमके खाता सुनाइलुस नी तोर बाबा के सब কথা কইতলিস রে মুই এক ভকওয়াটা আমি নরম তুই বকওয়াটা কি আর মক টাকা লাগতিলুস কাই এবে দেখলুস তোর টকি কে ওই যে তো কি চিন্তা কোটাই বল টকি বলি ভাবতিলুস চিন্তা করবি নাই বাবা এবার তো না করনি জামা তুমি ঝড়ে কাটতে পারিস তোমাকে বহুত বিশাল লাগছে শুনতে গেলে হলা মুই ধরম বলে ধরম বিশাল তোর মাকে সকালে লাগি পড়বি এই উপরে আমাকে কান করে দেখালিস নি আমার লাজ লাগে না ওই বাহার লোক শুনলে খাই বল ভাই খাই বল ভাই নাই সিগা টাকায় তোর টকি গে তুই মক আকা জড়কি বেলালে টন্ডাইতে রইছিস তুই এনতি এই বল না ইজ্জত গেলা পারাও না তো কেন তা লোক ন লাগত মোর পারায় তুই এনতা কলুস নি বলে আর বাহি পারায় আলে নকনি তুই মরাই দেইছু জীবন খাইবা বসলু আছিস কি ঘরে নেবি কি আর দে মার দেবি মক রিসা ন করায় খাই দাই পিসিপি লোক মন খাই বল ভাই লোক দেখলা লোক ডান্ডর বাটর লোক মন আমাকে কথা শুনাইলানি কোনটি যাচ্ছিস না কোনটি বিলা না জান বাবা তোমার জীবন খাইবা বসলু আছিস কি তোর বাবাকে কথা শুনাইবা বসলু আছিস কি নানি ইতি কথা আইতি কথা তুই কেন তাইলুস নি হ্যাঁ তোকে কে দে তোর চুলা কিচকি দেবি গোটে বলি টকি বলি নাই নি মুডে বসাই দিয়াছি আকে বুলছি আছে ইতি কথা আইতি কথা কথাই বলতা কেতে বলছি আলে ওই বলতা যে মুই তো কেন তারে বুলা তোকে কেতে কইবার তোকে মে কই তাহি গালি নিও কত বুলালো মুই সব বেলা কেন তা জানমি তো কেন দালানি কেন তাইলান দেখলুস কাই কি তোর দুই আহি গে মোর কথা বিশ্বাস ন বিশ্বাস করতে না করতে লিয়া কাজে মুই দেখলি এবে কাই করবি দুই লোক যা করবি বন্ধে চাপিবে না চাপসু কি আর সেটা কলা কত কি তুই নে চাপ ন চাপ আল্লাহ ছোটা আল্লাহ যা ঘরে যা টাকা বুঝা বলে আর গুড বুঝা কলা বলে দুই লোক যা করে নেবে চাপিয়ে পছে জেল গলে জি পছে মকে কাইটা বলবি কাটা লোক নয়
सोनिया ना ఏంటి తిగే బుల్తా రాజీ బుల్ ఫుర్తి బుల్ ఫాటిగా బడ్నాయ్ లేకు సుర్తా ఫాటిగా బడ్నాయ్ बरजाटिया का मारा तो की पैदल में शायद तेजी नहीं तक पालबार अच्छे पसवा तबे खाइसी सकाले मोर माजी कोई तरला सोता मोई का उल्टा बुझतेली मा तो देख बेनी चिंती कान करतला मोके देख ना देख का पैतरला जे बाबा के काय जाटी रे बाबा इज्जत बुझ जाइसी जी पुलेस जीविता सोनिया बाटो लगे আজি কাকড়া সঙ্গে কুড়া বজা নাই কাকড়া মজা খাইদেলি ফুল পটাস আজি জিবি সোনিয়া বাটকর টকি मुड़ी আছে কেন বাটো রেসি করে জীবিতা তাকর টকি বল রে শিকান হলে বয়লর কুকড়া ফুটাইলা পর ফুটাইছি বেদেশ দুনিয়া বাটাইছি জিবি আর কই দিই আজি পুলেস এই গলা আর টিকে এই গলা তো আর বিন্দাস সোনিয়া বাটো ও সোনিয়া বাটো বাটো गला गड़ा गट गला गोर फूल बाटे गला बाटो केंती रस निकियो ये देव फ्लाते ओय काय जुमोर लुसनी केनता तुम को टेंशन करने तो आई टेंशन करने मको तो काय टेंशन दरला पिला नाही की तो की नाही तो के कोई नहीं टेंशन करने बोली आई मको टेंशन ना मोर संगाय तू काकड़ा बाजी रलिया दी कुटकुटा होते यस करी आइलिनी तो के काकड़ा सकले तो पी देख नकरा करने मको आइटा काकड़ा संगे तो पी नहीं भी काकड़ा संगे काकड़ा पोरले लटकिरला मोरात ना तो पीली यार तू तो पूछता केंता काकड़ा काकड़ा खालस निकियो तू काकड़ा बोले रो कोई देवी तुम बसता आज ठीक है वाला ना चाटा गोड़ला चिकन तो के आव काय लोग नहीं खुशला बस ये केंता मनुस को तू रो काय दे टेंशन ते तू ये काकड़ा मकड़ा कर गोड़ धरे रसुनी ओके तो कोइली सकाले काकड़ा दरा गली नियो आई बुस बोले त्याट जायर लु भाई जाय ले देखला पर लागला तोर तोके बोल करे सिगा नले देसी कुकड़ा परा फुटाइसिबे आज कोई लाटा लाटा कोई कोइली आज तो की कथा कइलुस बे तू सुन से टोकी टोकी कथा कोई लागत नाही नले हेतु আছে তো সে সমান সরগি মুতলা পরা মুন্ডে খা পট যা নকরা না हो नाही मुके मंडे बस अरे खाइबस खा मत गुरी जा जा काचे गान तो बोल कथा कह देली दाउड माम सच कि ना कोइली नी गुला गांव के बाटा करबिस देख देसी कुकड़ा फुटाइला पर सुन दे से चैतन हो जा मत कचक मगर खा तो जा ये विजय करने का कुछ कर जा दे जागा कर दे आन काटा कुछ को का जा काटा कोई बिता तोर ठोकी गलो बोल करी सिका आई ती दूसरा आई दिया लिया बुल्लानी मुई से दिन काड़ा दरवा जाई करी देखली बाटे हाल मोर कथा मुई बुझी बेका मुई याते माजी के पटेली सिकाइस भी तके ना ले पछे देखबी दुले जा गंदा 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 कथा बेरी केने की फिंगी जा पछे आबू तो काकड़ा के तार तो के जुआ जा जुआर ना करी नी जिबे आके निमन को मुंडे हेले ओडे ता सला बोले सला पड़े बार আছে एंता কলে ও দিশালা তো का जेबला टकी टकी सारू टकी जुआर मो यूट्यूब चैनल देखा तो भाई बन जे हमर ब्लॉग के जुआर कलुनी हमें मोर चैनल में हलानी मनोज कोरापुटी एंटरटेनमेंट ये चैनल लोग हमें नुआ नुआ वीडियो नुआ नुआ कॉमेडी नुआ नुआ कोरापुटी गीत में छाड़लुनी हमको যদি ভাল লাগছি বলে আমার ভিডিও কে লাইক করা সাবস্ক্রাইব করা আর বহুত প্রচার শেয়ার করা আর আমার हमारी काटा कोई सी बनी पद सुना जुआर जबकि मोर देखबा यूट्यूब चैनल मोर भाई बहनी मन के सबके मोर जुआर कोरास रास्ता जीवा टोकी मन के माँ बाबा ठीक है एमती बोल बाट के आनु बोली चेष्टा करा इतकिया कोई कर जुआर कुछ कथा सुना समाज तो पद कोई ना पालन गुडी खाइला स्ता जिसो बियर आने दी होय आजी हमर 12 बंद बाटा सारला दान मिंडानी सारला तो सीधा पाए बियर गुडी खाइला छे कोई ना पालन तो मुई कोई दे सुना आई बोले केउ देखा हमें टोकी पिला उनके घरे रखलुनी हम लाड कलुनी गेल कलुनी सब कलुनी मात्र हम गोटे कथा पास गलुनी जे टोकी कोन बाटे गलानी कायटा कलानी हमें चेकिंग करी ना पारलुनी सेटा कि टोकी मन असुविधा है करी अलगा बाटे गलानी तो सेटा बाबा मा अलग ही तो नहीं अलग पूजा समझा कोले का टोकी मन नहीं करबे এটা মনে রাখিরা नमस्कार
मोर यूट्यूब चैनल देखबा भाई भौणी मन के जुआर मोके तो एंती रे बहुत वीडियो लोग मिसा देखला आछस मुई मिस्टर कोरापुटिया पद्मन जेंति की मोर वीडियो लोगे भाई मन की भौणी मन लेखलासनी बहुत लोग मोके एथाइलासनी मिसा सिटा पाई मुई एंती बहुत फिल्म करवा के मुई बहुत कोशिश कलिनी जेंति की आगे मिसा मोके बोल पाइबा के देवास बोली मोर आशा मनोज कोरापुटिया एंटरटेनमेंट के देखबा पाई पासरा नाई हमर चैनल और ना एलानी मनोज कोरापुटिया एंटरटेनमेंट तुम्हें देखा और शारदा हुआ जोन जगह लोग नसला आते बोले सीधा हमके कमेंट लोग लेखि करी जणा और बहुत मात्रा लोग तुमर संग साथी रही भाई बोले शेयर करा और लाइक करा जदि हमर खाएगा मिसा आईसी बोले हमके फोन करी मिसा जणाइबा हमर नंबर तो डिस्क्रिप्शन लोग जुल्लानी आई नंबर लोग फोन करी जणाइबा हमर आज्ञा खेले कोई बात नल मो खेले कोई बात रोइलुनी नमस्कार ए कोरापुटिया पद्मन के पासरा नहीं देखा रोइलुनी ये मिसा पासरा ना बेस्ट ऑफ लक।